আল্লাহ, কাম কাজ নাই, চলতাম কিলা, ফিরতাম কিলা, পকেটো নাই একটা টেকা। হুনছি ভাতিজা বিদেশ থাকি আইছে সুজন, যাই তার গেছে, দেখি তার গেছে কান্দা কুটি করিয়া তুড়ানি লইতাম পারি, তুড়ানি লইতাম পারি। ইয়াল্লা, গেল কই, তুকাইয়া তো পাইলাম না। দেখি চাইন ভাই, রাস্তা বায় বারইলো নি। দেখি চাইন, যাইও ভাই। সালাম আলাইকুম ভাই, ভালা নি? ওয়ালাইকুম সালাম, ভালা। কিতা খবর রে ভাই, ভালা আছো নি? আলহামদুলিল্লাহ, ভালা আছি। তেই না আপনে একলা দেখা যায়। ওই আইলাম রে ভাই, অনো হাওয়া বাতাস খাইবার লাগি। আপনে যখন আইছেন যখন এখানো, যতদিন থাকবা আপনে, আমি থাকমু না আপনার লগে। আচ্ছা, ঠিক আছে, তে থাকবা নি আমার লগে? থাকমু। অসুবিধা নাই। তে তোমার পড়ালেখা কেমন চলের? ভালো। ভালা চলে নি, ভালা করি লেখাপড়া করিও। ইয়াল্লা, ভাতিজা সুজন নি? কোন দিন দেশো আইছো রে বাবু? ইয়াল্লা, তোমার বাবার লগে তো আমার যে খাতির আছিল, বুঝছো নি? দেশো কোন দিন আইলা? ও বাবা, ইয়াল্লা, বাবা তো যে সুন্দর আমার অইছে। মাথার দেখরায় নি? আচ্ছা চাচা, আচ্ছা। ও বা চাচা, কিতা অইছে? উড়াতাড়া কররায় কেনে? আমারে কইবার একটু সুযোগ দেও না। ও পুত, কইতাম কিতা? চাচা তো তোমারে দেখিয়া দুখ লাগে রে বা। বিদেশ খাও না নি বা, অত হুকাই গেলা এখানে। ও আব্বা, অত হুকাই গেলা এখানে রে পুত। ও বা, কিতা অইছে বা, কইলাও, অত ট্যাং ব্যাং করো কিতা? দেখরায় নি, চেঙ্গে উড়ায়, বেঙ্গে উড়ায়, কইয়া বলে তাই লই যাইরা। তুই জানোস নি, তার বাপর লগে আমার কত সম্পর্ক, ভাইসাবে আমারে যে মায়া করতা, যে মায়া করতা, ভাইসাব অখন গত অই গেছইন গি। ও ভাতিজা বিদেশ থাকি আইছইন, আমি আইলাম। ও ভাতিজারে দেখলে আমার ভাইসাবর কথা মনো অই যায়। ও বা চাচা, কান্দিও না বা, তোমার কিতা অইছে? তোমার ভাতিজা যেহেতু বিদেশ থাকি আইছে, তে তোমার দায় কিতা করতাম পারি, অখান তো আমার কাছে কও বা চাচা। ও পুত, চাচার কুন্তা লাগতো না, চাচা তো তোমারে দেখছিও, চাচার কলজা খানটা খুশ অই গেছে, বুঝছো নি? চাচার একটু টেকা পয়সা দেও, এবার তো চাচায় নিতাম না। আচ্ছা, বা বুঝছি, ভাইসাব, গরিব মানুষ। আচ্ছা, রাখ, আমি দেখরাম। ও বা চাচা, তুমি কান্দিও না। আর তুমি আমার আব্বার লগের, তুমি আব্বার লগের মানুষ। আচ্ছা, বুঝছি রে বা চাচা। ধরো, তোমারে এখন যা আছে লগে, তোমারে দিলাম, তুমি অখানতা বাজার করি লইয়া ঘরো যাইয়া। না রে, চাচা, ইটা লাগতো না। ইটা দিলে কেনে বা চাচা? কান্দা কেনে, তুমি আমার আব্বার লগের, তোমারে দিলে আমারও মন খুশ থাকে, তার লাগি দিলাম তোমারে আমি। চাচা তো তোমারে দেখছি, ও খুশ অই গেছি ভাই, তা কিন্তু দোয়া লাগে নি? ভাতিজার লাগি দোয়া করিও চাচা। ও, এ দোয়া আছে রে, চাচার লাগিও দোয়া করিও, তো ইয়ার কি চাচা, ভালা থাকো। আচ্ছা চাচা, ভালা থাকো। ভালা থাকো। ও ভাইসাব, ও যেন টেকা দিছইন, 2 মিনিট বাদে ও ভাই যাইও। দেখবা বেটা যে ভালা। বাদ দে রে বা, দিলাইরাম বাপের সমতুল্য বেটা। অখন নিয়া যেছাতা করুক গিয়া, অখন কত বায় কত টেকা তো খুয়াইরাম, অসুবিধা নাই, মুরব্বি মানুষ চাইছইন, হ্যাঁ, যেবাগেই হোক চাইছইন, যা আছে দিছি আমি। ওটা লইয়া আর মন খারাপ করিয়া লাভ নাই, বাদ দিলাও অখান। তে আচ্ছা তে ভাইসাব, আইউক্কা, আমরা বাজার দিকে যাই। আচ্ছা, আইউক্কা চলি, বাজারো বায় যাই কি। আল্লাহ, তো বিদেশিরে আসাই লইলাম, ভাতিজা দেখি কত দিল। আল্লাহ, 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 এগু তো দেখা যায় আমার থাকি আরো বড় ছেঁচড়া, মাত্র 300 টেকা দিছে। আসসালামু আলাইকুম চাচা। আইজ কারে আতাইলা? ওয়ালাইকুম সালাম। এই, আতাইতাম কিতা বে? অনো গরিব এক অসহায় বেটি, কান্দের দেখিয়া। ও টেকা আছিল 1000। 700 দিয়া আইছি, কইছি বাজার করিয়া খাইতো। 300 টেকা দিয়া বাজারে দিলাইতাম। আর কত ছেঁচড়ামি করতা? যাও। এই, আমি ছেঁচড়া না বে। আমি দরদি, কুদ্দুস আলী দরদি। বুঝছস নি? চিনস নি আমারে? কত বড় ছেঁচড়া, চিন্তা করো। হ্যাঁ? কিগিয়ে দিছে, তার মন ভরছে না, অখন মানষর লগে খালি ছেঁচড়ামি করে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ভালা আছইন নি? আপনে কোন দিন আইলা? আমরা দেখি দেখলাম না। বন্ধু, মাতিস না, তাইন অখন বড় লোক অই গেছে, তাইন তো লইয়া আছইন। ইয়া আল্লাহ রে ভাই, ও কাইল আইছি, তুমি তেন তো শরম দিলাইলা আমারে। আমি তো বাইরে আবার সময় পাইছি না, বাইরে অইলে হবো, তোমরার লগে তো দেখা করলাম অইলে। যাক, তোমরা ভালা আছো নি? এ ভাইসাব, আমরা ভালা আছি। আপনে যে কইছলা আমরারে বল দিবা, আপনে তো দিলা না। তে আপনে আমরারে বল দিবা নি? আচ্ছা, যা, যা, আমি ভাইসাবর কাছে লইয়া দিমুনে। আচ্ছা, রাখ, ইলা মাতইন না, তোরা তো বন্ধু মানুষ, ইলা মাতইন নি বন্ধু এরারে। আচ্ছা রে বা, ভাই, যাও, তোমরারে আমি দিমুনি, বল লইয়া দিমুনি। যাও, আমি দিমুনি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, আর তো কুনু বল্লা পাইলাম না। ইয়া আল্লাহ, আল্লাহ, বিদেশে গিয়া আছে, ছেঁচড়ায় দিল টেকা 300। অত কান্দন কান্দিলাম, কান্দনে কাম আইল নি। ছেঁচড়ায় দিছে 300। ইলা কান্দন যদি আর কুনু জাগাত কান্দিতাম, টেকা 2-3 হাজার দিল নে। অখন কারে ধরতাম বা? আর বেশি লইতাম। এরে অত সম্মান দে আপনি, আয় গিয়া তো লাইট আছে রে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, লেঞ্জা অকল, তোমরা কই থাকি আও? না বা ভাইসাব, আপনার ঘর থাকি আমরা আইলাম। এই গুলামর ফুয়া, আমি তোমরার চাচা, মরে ভাইসাব ডাকরে, আমার ঘরো কিতা লাগি গেছলে? আপনে আমরার চাচা না, আপনে অখন আমরার ভাই লাগইন। কারণ আপনে তো অখন জোয়ান রইছইন, বুঝছইন না নি? এ, ইতা কিতা কও বে? তুমরা আমারে কইলায় জোয়ান, এই কথাখান রে বা হকলে বুঝে না রে। তুমরা যে বুঝছো, খুব খুশি অইছি। আইজ থাকি কিওর চাচা, তুমরা আমারে ভাইসাব ডাকরায়, ভাইসাব। জি অয় ভাইসাব, আপনে অখন পুরা সাকিব খান। ইয়াল্লা, হাছা কইরায় নি তুমরা? তে ভাইসাব, অখন যাইমুগি সেলুনো, গিয়া দাড়ি উড়ি ফালাই দিমু, বুঝছো নি? ধুরো মিয়া, তুমি আমরার চাচা লাগো, তুমার লগে ঢং করলাম, তুমি ঢঙ্গে ঢঙ্গে দেখা যায় রং করিলাইছো। তুমি মিয়া অখনো বুড়া রইছো, দাড়ি ফালাইতায়, যাও মিয়া, ভন্ডামি। এই, দেখরায় নি, দেখরায় নি, লেঞ্জা ফুয়াইন্তে কইরা কিতা? হে, হে, আমি বুড়া নি, আমি বুড়া নি, দেখরায় নি? হারামজাদায়। ওবা, দেখরায় নি, কতজনরে কইরাম, তাইলে বাদা উদা ইতা সাফ করতা। আর বাদা কুনতা এখনো রইলো সাফ করা না, জাগা কুনতা পরিষ্কার জাগা ধরা অপরিষ্কার করিয়া রাখছে। ঘাস উস কইলাম সাফ করার লাগি, কেউ করের না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি অয়, ভালা। কিতা খবর ভাই? কুনদিন আইলা? আমরা দেখি খবর উবর পাইলাম না। তুমরা খবর পাইয়া কিতা করতা? তুমরা তো আছো খালি ভাইসাবরে আতাইবার লাই। এই, তুই খালি সব সময় গরম অস কেনে যেছাতার লগে? সবার লগে খালি গরম অস। কিতা খবর রে ভাই? তুমার বাড়ির সবাই ভালা নি? তুমার আব্বা আম্মা ভালা নি? জি অয়, জি অয়, ভালা আছে। আরে সবাই ভালা আছে? জি অয়, জি অয়। তুমার খবর কিতা? আছে ভাই, মোটামুটি ভালা। কিতা কররায় আর কিতা, কিবা তো চলের ভাই কাম কাজ। কাজ কাম করো নি? জি অয়, জি অয়। যাক, ইনশাল্লাহ। কাজ কাম করিও, ভালা ভাবে চলিও। জি অয়, জি অয়। আচ্ছা ভাই, মনো অয় তো কিচ্ছু না নেই, একটা কথা কইতাম আছলাম। কিতা কথা রে ভাই? কও চাইন। তার আবার কিতা কথা? টেকা মনে অয় খুঁজবো। আচ্ছা ভাই, আগে কাম কাজ আছিল, বুঝছো নি? অখন কাম কাজ নাই, থুড়া অভাবো আছলাম। অখন যুদি আকি আপনে সহযোগিতা করইন, তে বড় ভালা অইতো। কিতা সহযোগিতা করতাম রে ভাই? কও আমার কাছে, কিতা সহযোগিতা করতাম পারি তুমার লাগি? বুঝছইন না নি, ও টেকাও দিতা। এই, তুই এত বেশি মাতস কেনে? ওরে ভাই, কিতা করতাম পারি তুমার লাগি? টেকা দিয়া কি যুদি সহযোগিতা করতা, তে আগর তো ব্যবসা নাই, বুঝছো নি? অখন আকি কইছিলাম আকি থুড়া ব্যবসা করতাম, ঠিক আছে, টেকা দিয়া সহযোগিতা করতা আপনে। আচ্ছা রে বা, যাও, সন্ধ্যার পরে আইয়া দেখা করিস। আচ্ছা, যতটুক করার আমি দিমুনে করিয়া, ঠিক আছে? চিন্তা করিও না, দেখমুনে আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাইসাব, আপনে দিন সবাইরে দিন দিরা টেকা উকা। অখন তো আপনারে তো সবাই খালি সামনে দিয়ে করে। তুই কিতা কইতে চাইরা? আমারে বুঝাইয়া কস না। অখান তো কইতে চাইরাম ভাইসাব, আপনে দিন সবাইরে সহযোগিতা কররা, আপনার বিপদে কেউ সহযোগিতা করবো নি? 100% করবো, কিতার দায় করতো না? আমি তো তারারে সহযোগিতা করতেছি। তা আমার যুদি কুনু সময় বিপদ আর, তে তারা তো আমার বিপদর সময় তারা তো দেখবা। না ভাইসাব, আপনার বুঝা যাইতো না, আইউক্কা আমরা বাড়িত যাইগি। আচ্ছা, আইউক্কা। ওবা, ওবা, তুমি তো ঠান্ডা লাগে, বাতাস উতাস নাই, কুনু বাক্কা ঠান্ডা আছে। আসসালামু আলাইকুম। কিতা সুজন ভাই, কুনদিন আইলা দেশ তনে? ওয়ালাইকুম আসসালাম। গতকালকে আইছি। ও, আইছো, ভালা আছইন, শরীর ভালা নি? জি অয়, ভালা। কিতা কররা? ও তো চক্কর দিরাম আর কি। কদিন থাকবা? আছি বাক্কা কদিন আর। আচ্ছা, আচ্ছা। জি অয়। আর ইবার কে তুমারে আতাইলো চাইলো? শুনলাম নি ইবার প্রচুর মানষরে দিরা। না, যারা কিছু আছে, এরা বাপ চাচার লগে চলে, ময়মুরব্বি মানুষ আছইন, আর কিছু ভাই ভাতিজাও আছইন। কুদ্দুস মিয়া পাইছইন নি তুমার লাগাল? কুদ্দুস পাইছিলা। দিছো? কুদ্দুস চাচারে। দিছো? এ বেটারে দেওয়া মানে আমি তুমারে বুঝাইতাম পারি না রে বাবা, আমি কই, তুমি যেন দেও, সমস্যা নাই। তুমার বিপদো, তুমার যেন বিপদ আইবো, তুমার বিপদো তুমার কেউ হেল্প করবো? তুমি কেন বাদ দিয়া দেখছো? ওবা, যারা বিপদো পড়ে, এরা তো আমি মোটামুটি যতটুকু পারি দিয়ার। ঠিক আছে তো ভাই, দিতা তো দেউক্কা, আমার তো বাধা না। আপনে গরিব, দেশারে তো আমার তো। অখন আমার কথা অইলো কি, আমি যেন দিরাম, অখন আমি বিপদো পড়লে আমারে কেউ দিবো নি, অখান তো দেখতে অইবো। আপনে তো কুন্ডা মালিক সাফে হকলটিরে দিতে থাকরা, সকলটিরে দেউক্কা, আমার বাধা না। অখন আপনে একবার পরীক্ষা করিয়া দেখউক্কা যে আপনে যেন মানষরে বিপদো যেন আপনে হেল্প করেন, আপনারে কেউ বিপদো হেল্প করে নি, অখন আপনে দেখউক্কা। মাথাত গিলু আর একবার বুঝবা। অখন আমি যাইরাম গি। এই, তুই বুঝাইস, তোর লগে তো। কইছি, বুঝইন না। ভাইসাব, আমি যেখান কইছিলাম, ইখান পাইছইন নি? জাহিদ ভাই অখান কইয়া গেছইন। আজকে একটা পরীক্ষা করিলা, আপনে পাঞ্জাবি খুলিলাউক্কা। আচ্ছা রে বা, তুমিও কইরায়, আরো কতজনে কইরা। আজকে তাহলে দেখিলাই পরীক্ষা করিয়া যে আমার বিপদে কাউরে আমি পাশে পাই কিনা। হয়। আজকে পরীক্ষা করিলাই, দেখিলাই। পাঞ্জাবি খুলিলাই, খুলিয়া এরার লগে পরীক্ষা করি দেখিলাই। হয়, খুলিলাউক্কা। হ্যালো, ভাতিজা নি রে, তোমার দেখা করি বিকালে। সালাম আলাইকুম চাচা। চাচা, কিতা খবর? ওয়ালাইকুম সালাম। ভাতিজা সুজন নি, কই থাকি আও রে পুত? ও চাচা, আমি তো একটা বিপদো পড়িয়া চাচা তোমার কাছে আইলাম। আল্লাহ, বিপদ, হুনো, দুনিয়াত যতদিন বাঁচবায়, বিপদ আইবো, যাইবো, বুঝছো নি? আল্লায় উদ্ধার করবো বেটা, ইটা চিন্তা করিও না। আমি যখন লন্ডন আছিলাম, লন্ডন তো আইয়া তো কতজন যে সহায় সহযোগিতা করলাম। ওই, এখন তো তোমার ভাতিজা তো এক বিপদো পড়ি গেছে। তুমি করছো না বা, আল্লায় করাই লইছে তোমারে দিয়া, বুঝছো নি? আল্লায় তো করাই দেওয়াইছে। এখন চাচা, ভাতিজারে একটু সহযোগিতা করো, ভাতিজা তো খুব বিপদো পড়িয়া গেছে। আচ্ছা, কিতা বিপদ? কইলা রে বা, আমার সময় নাই, আমি যাইতাম বাজারে দিয়া। ও বা চাচা, অখন তো দেখি যে জাত কায়দা কররায়। হুনলায়নি বাত? এই বেটা, ইনো কায়দার কিতা অইলো? আমার সময় নাই, আমি বাজারো যাইতাম, ইনো কায়দার কিতা অইলো? বুঝলাম না। ইয়া আল্লাহ, ই তো এক নাম্বার ফল পাইলাম। আচ্ছা, সামনের দিকে যাই দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররা ভাই? কও তো ভাই। ই অবস্থা কেনে আপনার? না, আইলাম তোমার কাছে যাইতা চাইরাম। দেখি তোমারে পথো পাইলাইলাম, তে আমার জি, আমি তো বাজারো যাওয়ার পথে। আপনার ই অবস্থা কেনে ভাই? ই অবস্থা, তোমার কাছে আইলাম ও অবস্থার লাগি। জি ভাই, আমি এখন একটু বাজারো যাইতাম, আমার খুব ইমার্জেন্সি, থুড়া মেহমান আইছইন, বাজার করতাম। তোরা একটু হুনিলাও আমার জি ভাই, কথা। এখন হুনার সময় না, বিয়ালে আইমু না আপনার। ইয়া আল্লাহ, কত মানুষে কত বিপদে দেখলাম, আর এখন আমার বিপদে কেউ কথাও শুনেন না। ইয়া ভাই, যে খুশি খুশি লাগে, সকালে কত করি দিছইন? ইয়া আল্লাহ রে ভাই, শরম দিস না রে ভাই। যারারে উপকার করলাম, তারা আমারে দূর দূর করি তাড়াই দিলাইরা। পাইছো নি খবর? না, মূল্যও কইছিলাম রে ভাই। আচ্ছা রে ভাই, যেটা অবার হইছে, এটা আমার নসিবও আছিল। আচ্ছা, এটা বাদ দেউক্কা, যেটাই বার হইছে। আরে, কান যাই গে। আচ্ছা, চলো।